一、放。這圖片放較大兜仔，放佢自家去做。 這圖片放過大一息。 二、拆。日誌一日愛拆一頁。三、搓。用搓仔搓布鞋。四、撞著。分車仔撞著，好得人無仰仔。五、捽。同事簿仔捽淨來。六、出入。車仔多，出入愛注意。七、打屁。佢食番薯緊打屁。八、揹。抵。用笠嫲揹等，較毋會曬著。這帽仔分你揹日頭。 用笠嫲揹等，較毋會曬著。 九、擲。 擲。 擲球仔愛細義，拚房間，麼个都擲淨淨。 擲球仔愛細義，拚房間，麼个都擲淨淨。 10、兜。兜人飯碗無恁簡單。看人恁無閒，還毋來𢯭兜凳仔。11、跌倒。 橫倒。 行路愛細義，無會跌倒。 行路愛細義，無會橫倒。 12、擋。莫擋等人看電視啦！13、蹲。蹲補，蹲四物湯。14、揞。你緊捽，愛記得揞嘴。佢試著見笑，同面揞等。 佢試著見笑，同面揞等。 15、發明。愛提升發明電火。16、交。下禮拜一愛記得交作業。